날씨가 맑아서 너무 좋아요. 날씨가 너무 좋아요. 슬퍼. 연대 동산으로 올라갑니다. 벌써 동산은 끝났어요. 제주도는 어딜 가나 길이 예뻐가지고 걸을 때 주변 보면 진짜 속이 뚫려요. 이거는 뭘까요? 연못인가? 아, 바닷물 들어오는 그런 곳인 것 같아요. 수도랑 비슷한 것 같아요. 그런 느낌이 나요. 안 되겠어요. 너무 모자 안 가져와서 바람이 많이 불어가지고 햇빛도 뜨는데 도장도 다 찍었고 자, 저희 동네 도착했습니다. 아니, 신천 취락구조에서 내려야 되는데 보다 한 5정거장 더 가서 다시 돌아왔어요. 오신다고요? 막 올려. 눈이 많아서 이쁘겠다. 진짜 이뻐요. 야, 너 2층 와서 찍었어. 아, 얘는 남녀 같다. 우리 그 가운데 왠지 네. 50년 성당요? 아, 진짜 맛있을 것 같아. 한 두 개 사갖고 대여를 하는 거죠. 하루에 한 번. 사업으로. 거기는 잔디밭이거든요. 양념해놓은 건 어떠세? 고추장은 비싸요. 양념. 이게
대충 하면 싫어하실 것 같은데. 거의 유는 진짜 윤호유서야. 이 선도 이뻐. 제목은 동오빠 게스트하우스 우리들의 레프트 핸더. 이렇게 썼고, 제목이 긴 편이셔. 레프트 핸더는 지금도 있고 주인이 바뀌었고. 여기 신천리니까 사랑을 해도 돼요. 네, 아. 신천리. 이제 당신을 사랑하는 걸로 그 누군가에 집중하게 된다면 당신 곁에 누가 싫다면 사랑을 그만둔 걸로 당신에게 노래를 불러준 그 사람이 싫어진다면 이쯤에서 사랑 멈추는 걸로 멀쩡히에선 사랑하는 걸로 누가 누구를 좋아하는 것이 누구에겐 상처가 된다면 제주에선 사랑 안 하는 걸로 나는 총각 당신은 유부남이니 사랑 없었던 걸로 여행지에선 여행이나 하는 걸로 이쯤에서 사랑 멈추는 걸로 남은 사람도 즐겁게 살기를 바란다는 거죠. 알아라준 날에 즐겁게 춤을 춰라내하니 춤추며 놀았듯이 날 춤을 배워 돌아 나 죽은 날 모두 모여 흥겹게 노래를 불러라 당신은 노래나 없이 흥겹게 이 세상 살다 갔어 나 죽은 날 마음껏 마셔라 행복했어 그 사람들과 그랬듯이 노래 틀고 춤을 추고 요란하게 술을 마셔라 내가 만든 노래 나의 춤 나의 숨을 모두 즐겁게 몰아주려 햇살을 피웠다 간 날보다 더 즐겁게 놀아라 누가 노래와 춤을 나의 자리를 가르쳐줘라 그렇게 따라 나 혼자 갈 테니 서둘 것 없다 너는 천천히 아주 천천히 이 세상이 기다려 날에 즐겁게 춤을 추고 내가 춤추고 놀았듯이 무서워 도시 먼저 그런 이지의 춤
아쉬워하며 또 너를 기다리겠지. 나는 어떡하죠? 아직 서툰데 이 마음이 새어나가 커져버린 내 마음이 자꾸 새어나가